집 가지고 뭐 했어요? 그 집 갖고는 아무 짓 안 했어요. 아니 이 집 가지고 여기에 이름 뭐 올린 거 없냐고. 아, 죄송합니다. 제가 법인을 하나 만들었어요. 그쵸? 그러니까 자꾸 네. 내가 그러잖아. 땅 하나 잡았고 문서 아, 문서 이름 들어갔다. 이름을 만들어 놓은 그러니까 거였어요. 아들. 안녕하세요. 어머, 안녕하세요. 네, 지금 살고 계신 곳 주소가요? 저요. 그리고 사업장도 넣을까요? 네네. 사업장 주소는요? 사업장은 성함이요? 몇 년생이세요? 작년에 문서 잡으신 거 있죠? 작년에 문서가 2개거든요. 잡은 네. 문서가 내 이름으로. 내 이름으로는 하나. 하나요? 하나는 아들 이름으로. 제 돈에 다 아니요, 들어갔는데 본인 이름으로 2개예요. 작년에. 작년에 왜냐면 개. 작년에 문서운이 들어와 있거든요. 근데 작년에. 2개라고 하는 게요. 네. 땅 산 거 있죠? 땅은 하나 샀어요. 네, 땅 네. 하나 있고, 그리고 본인 이름으로 문서가 들어간 게 또 있는데. 아, 그거는 제 이름은 안 넣고 네. 다른 사람이랑 공동 투자 해가지고 네네. 이미 뺐어요. 뺐어요? 네, 팔았어요. 파는 문서 아닌데. 그거 네, 파는 문서가 아니고 본인 이름으로 내가 볼 때는 지금 박아놓은 게 2개가 있다 해요. 내 이름이 들어가 있는 게 문서가 박아놓은 게 2개인데 그걸로 인해서 돈 좀 벌겠구나 하거든요. 그럼 돈 버는 문서야. 그러면 팔았는 걸 얘기하는 게 아니거든요. 아, 그래요? 네. 제 이름 들어간 거는 어차피 여기 본인 명의로 돼 있을 거 아니에요, 사업장. 사업장 제명이고, 아, 그 당수동에 네. 빌라가 하나 있어요. 근데 그거는 작년에 잡은 건 아니고 아니요, 작년에 잡은 거. 작년에 작년에 잡은 거. 작년에 잡은 건 제가 땅 하나 있고, 그리고 문서라 그래요. 아들 이름으로 잡은 건 안 되는 아니요, 거예요? 그게 아니라 신랑님 말씀이 작년에 본인 이름으로 문서가 2개가 들어왔는데 그걸 잡았는데 그게 돈이 된다 그랬거든요. 네. 그러면 땅은 하나고 네, 혹시 문서상으로 서류상으로 뭔가 내 거 해놓은 거 있어요? 없어요. 아파트든지 뭐 이런 거 아니라도 없어요. 없어요. 네, 사업장 명의 이거 말고 딴 것도 한 거 없어요? 없어요. 여기 이거 사업장 이거 말고 네, 한 개도 안 했어 작년에? 안 했는데요? 있다 그러는데 아, 집은 본인 이름으로 돼 있죠. 그건 신랑이랑 아 신랑 공동명의. 공동명 그죠? 여기도 네. 들어가 있죠. 이건 작년에 잡은 거 아니잖아. 아니, 집 가지고 뭐 했어요? 그 집 갖고는 아무 짓 안 했어요. 아니 이 집 가지고 여기에 이름 뭐 올린 거 없냐고. 아, 죄송합니다. 제가 법인을 하나 만들었어요. 그렇죠. 그러니까 자꾸 네. 내가 그러잖아. 땅 하나 잡았고 문서 아, 문서 이름 들어갔다. 이름을 만들어 놓은 그러니까 거였어요. 아들 그러니까 내가 나중에 보니까 그러잖아요. 집은 아니고 근데 네, 땅 하나 그리고 문서로 이름 박아놓은 거 없냐 그랬잖아. 아, 저 집으로다가 네네. 제가 법인 개인 사업자를 하나 냈어요. 네네. 그러니까 그 문서 네. 본인 이름을 그럼 작년에 2개 맞죠? 아, 예. 네, 더 아니에요. 없죠. 그렇지, 네. 없어요. 그러니까 예. 아들 것도 아니고 이 집은 미리 있었는 거기 때문에 그게 그렇죠. 근데 왜 내가 이걸 짚고 넘어가냐면 신령님께서 네. 작년에 네 이름으로 2개를 잡았는데 그걸로 돈이 될 것이다 했거든. 그래서 그거 잘 일러주려고 그런 거예요. 감사해요. 근데 아직까지는 발복을 못해요. 네. 작년에 잡아놓고 네네. 이건 코로나 때문이고 뭐고 아니에요. 그것도 아니고 네. 아직까지는 여기가 뭔가 다져져야 되는 느낌이에요. 아, 그래서 이 시간이요. 앞으로 보면 3개월이 좀 지나고 나면은 이 문서로 인해서 본인이 뭔가 일어날 수 있는 게 또 들어와요. 아, 그러면 문서를 잡고 팔고를 올해 많이 해야 된다. 어차피 본인 지금 네. 하시는 일이 부동산 업이잖아요. 네. 이거는 문서 잡고 팔고 하는 거 다른 사람들 거 말고 그러니까. 이 일은 당연한 거고 네. 본인 걸로 왜 잡고 팔고를 한 3개는 해야 돼요. 올해는 제가 하고 싶은 게 그거예요. 네, 원래 제 그걸 해야 거를 돼요. 뭔가를 하고 싶지 난 좋은 일은 그만 시키고 그쵸. 싶어요. 제가. 그래서 어차피 나도 벌어야 되니까 그렇죠. 부동산 일을 하니까 네. 그쪽으로 해서 사람들 집 보여주고 뭐 매매도 해주고 그러면서 수수료 받는 건 당연한 거고
그거 내가 먹고 사는 수단인 거고 네, 이걸로 맞아요. 이제 성이 안 차. 네. 원래는 요것만 잘해도 괜찮아 했었어요. 근데 이제 성이 안 차. 올해 욕심이 생겼어요, 제가. 그래서 올해는 그 확장의 운이 열렸어요. 그러니 올해는 큰 돈을 벌어라 했거든요. 기분 그러다 좋아. 보니까 네. 본인은 여기에서 근데 혼자는 못 잡아요. 누군가하고 같이 잡아 문서를 네. 법인으로 해놓은 걸로. 네. 그럼 같이 잡아서 팔고 네. 잡아서 팔고 이게 3개는 돼야지 언니가 속이 시원하겠어. 3개. 네. 올해는 제가 그걸 하고 싶어요. 네. 정말. 그래서 내 거를 하고 싶어요. 너무 많이는 할 수가 없고 네. 좀 큰 거라든지 돈이 되는 거 네. 그걸 한 3개만 해도 괜찮겠다. 네. 그리고 지금 여기 사업장 이쪽으로 봐도 괜찮아요. 조금 주춤했었다가요. 작년에 후반부터 해서 좀 일어났거든요. 네. 그때부터 언니가 맞았어요. 마음을 잡았거든. 네, 맞아요. 언니는 마음만 잘 잡으면 일 잘해요. 네. 마음을 못 잡으면 일을 못해. 오는 손님도 멈춰버린단 말이야. 아 됐어 그냥 가. 나 오늘 귀찮아. 화냈어. 나 놀러 갈래. 나 오늘 그냥 탱자탱자 할래. 농땡이 피울래. 이 마음 먹어버리면 벌써 터주신도 알아요. 네가 네, 놀려고? 네, 알았어 네. 놀아. 이런 거 네. 안 줘요. 네. 근데 아침부터 가서 언니는 이렇게 주먹 불끈 쥐고 나 오늘 돈 벌어야 돼 하잖아요. 그럼 그날 일 잘 돼요. 네. 그래서 내 마음 맞아요. 먹기에 달렸어. 네, 맞아요. 근데 어떻게 보면 무당 뺨친다. 무당하고 마찬가지예요. 무당은 아니지만 그만한 공줄도 있고 네. 예감, 직감, 촉도 빠르고 그래서 내 기분 감정 조절만 잘 되면 돈 엄청 잘 벌겠다. 감사해요. 신랑한테 이거 왜 삿대질해? 얘기할 때 싸울 때 이렇게 삿대질해? 요새 안 하는데요. 그러니까 요즘은 아니라도 옛날에는 그죠? 싸울 때 했죠, 제가. 그냥 얘기하는 게 아니라 이씨 너 뒤질래 이러고. 이씨 이러고 삿대질하고 하는데 신랑한테 삿대질 하지 말래요. 돈 나간대. 알았습니다. 그리고 신랑은 언니한테 이렇게 안 하거든. 맞아요. 안 하기 때문에 언니 보고 하지 말라는 거예요. 아무리 화가 나고 해도 안 해요, 신랑은 어, 정말로. 내 남편한테다가 대우를 해주고 해야 되는데 옛날에 많이 답답했어. 속 터졌어요. 그게 답답해서 남편이 너무 그랬는데 속 터졌어요. 남편이 볼 때는 언니가 무서웠어요. 언제 또 흠잡을까, 언제 또 뭐라 할까봐 불안했어 남편은. 그리고 그 사람은요 꼼꼼하고 늘 고지고대로고 나쁜 짓 안 하는 사람이거든요. 네. 근데 너무 틀에 박힌 생활에도 답답하잖아요. 네. 근데 언니 기준하고는 달랐던 거예요. 근데 세월이 같이 살아온 세월이 지금 강산이 변해도 두세 번은 바뀔 건데요. 네. 그 세월을 겪고 오니까 이제는요 서로 맞춰줘요. 그래서 이제는 부부에도 좀 합의도 되고요. 언니가 마음도 많이 내려놨고 근데 많이 잘못한 거는 없다 해요. 우리 언니가 잘못하지는 않아. 경우 바르고 맞는 소리 하고 그리고 뭘 하나 하면은 언니는 똑부러지게 해야 되고 빨리빨리 해야 돼. 근데 신랑은 좀 느긋한 것 같아. 미적. 이걸 뭘 하나 하기 위해서는 요걸 다 해놓고 놔야지 이걸 한다든가 그게 있어. 그럼 답답하거든요. 집에서는 신랑이 더 부지런해요. 그러니까 저보다. 그 청소 이런 거 말고 뭔가 일처리라든지 일처리 이런 걸로 볼 때는 언니는 그런 거에서 음. 답답한 게 있는데 근데 사실 신랑 흠잡을 거 없대요. 신랑 응. 밖에서는 잘해요. 아니 집에서도 흠잡을 거 없대. 집에서 언니가 화풀이 좀 했어. 내가 밖에서 신경질 나서 들어오면 남편이 뭐 조금 건슬리면은 거기다 대고 어쩌고 저쩌고 하고 화풀이 좀 했대. 아니 뭐 그것도 안 하고 사는 사람이 어디가 있어요. 그러니까 뭐 다 하는데 그러니까 가르쳐 주는 거예요. 네, 남편 대우 잘해주고 맞아요, 제가. 그러면은 언니가 더 잘 되고 앞했지. 그리고 그 남편 때문에요. 그 남편 덕으로 살아요 언니가. 60이 넘어가면은요 그 남편 없었으면 어떡할 뻔했나 소리가 나와. 왜냐면 그때 되면 우리 언니가 몸이 아프거든요. 60 넘어가면 환갑 때 고비가 있어요. 잠시 잠깐 병원 갈 일이 있고요. 병원 죽는 건 아니야 걱정하지 마요. 고비가 있는 게 치료를 해야 될 일이 있을 수 있어요. 내가 뭔가 몸에 고장이 나서 그때 남편이요 헌신하죠. 그때 엄청 느낄 거예요. 그래서 그때 가서 미안해하지 말고 잘하라고. 그리고 언니는 큰 수술은 없어 살면서. 아니 제가 병원에 몇 번 들락날락 거렸었는데 그때마다 뭐 신랑이 뭐 그런 건 별로 없었어요. 잘해주고 이런 건 없었어요. 네. 근데 언니 60 넘잖아요. 그때 네. 되면 남편도. 그래서, 남편 없으면은 정말 언니가 어떡하겠냐 그걸 느낀대 그때는요. 남편도 힘들었고 두 분 서로 고집 싸움도 있었고 부딪혔던 그쵸, 거 네. 있다 보니까 워낙 고집이 세니까 거기도. 그러니까 남편도 제대로 못 해줬는데 네. 지금부터 해서 합의가 들면서요 엄청 좋아하죠 사이가. 서로를 위하게 되고 그러면서 60 넘어서 언니가 조금이라도 아프든 병원을 가든 치료를 받든 하면 남편이 되게 잘할 거예요.
그래요? 그러니까. 그리고 그거에 우리 못 받은 서운한 것도 서러운 것도 받을 많아요, 거예요. 제가. 예. 받을 거예요, 그때. 그리고 우리 언니가 네. 신용 굉장히 중요시하고 정도 많고 언니는 퍼주는 거 좋아하고 네. 근데 남편 퍼주는 건 별로 안 좋아하는 것 같아요. 네. 남한테 굳이 퍼주고 그런 거 그냥 우리 식구끼리 먹으면 지네 되고 집 그렇지. 식구한테도 안 해요, 그거를. 그러니까요. 그래서 싸워요. 그러니까 안 맞죠. 난 언니는 그게 너무 퍼주는 싫어. 거 나는 좋아하고. 해줘야 되는데. 근데 그거는 사람마다 타고난 사주 성향이 다르기 때문에 그 억지로 하라고 한다고 안 돼. 근데 만약에 언니 잘 퍼주는데 신랑까지 잘 퍼줬어. 시댁에 막 퍼줬어. 또 승질 날 거야. 다행이다 생각하세요. 좋게 생각하세요. 그래도 시어머니가 많이 뺏어갔어요. 아들 내가 아니 그나마 남편은 주지도 않는데도 뺏어갔는데 남편이 잘 주는 성격이었어 봐. 얼마나 또 승질 났겠어요. 다행이지 차라리. 그건 그렇지. 좋게 생각하세요. 그게 맞아요. 예. 남편이라도 우선 그래도 가두니까 다행이고 둘 다 같이 퍼주면요 재물이 없었어요. 그리고 우리 언니 사주 자체를 보니까 재물에 복이 있어요. 그리고 네. 일자리에서 보면은요 문서로 인해서 돈을 벌으라는 게 있어요. 네. 그리고 땅 사는 거에서 보면은 앞으로 4년, 5년까지 보세요. 천천히. 근데 4-5년? 여기에다가 자꾸 묻어야지 돈이 된다 그래요. 돈 벌면 여기다 자꾸 묻으세요. 네. 그렇게 해서 가다 보면은 다른 거 작은 거 사서 팔고 작은 것도 사서 팔고 이러면서 돈이 좀 불어나면서요. 네. 돈만 들어오면 원래는 여기 땅에 묻어라 하거든요. 아, 그러면 아직 여기가 돈이 완전히 다 들어간 건 아니라는 거죠. 다 안 들어갔어요. 그러니까 지금. 여기다 네. 자꾸 돈 지금 좀 벌어서 여기다 넣고 네. 이게 등기가 완전히 넘어오잖아요. 온전한 내게 되잖아요. 그때부터 언니 돈이 쑥쑥 불어요. 올해 어떻게든 올해는 엄청 불어나진 않는데 아니 올해 어떻게든 그 등기 네. 가져올 거예요. 그쵸. 올해 가져와야 네, 돼요. 올해 어떻게든 올해 갖고 올 9월달 언니 생일달 안쪽으로 가져와야 돼요. 거예요. 그래서 지금은 여기 영업에서 돈 버는 걸로 여기 묻고 해서 그렇게 또 다른 사람이랑 뭐 사든 법인 명의로 한 거 문서 사서 팔고 이러면서 들어오는 거 땅에다 묻어야 돼요. 그러고는요 한 2년 뒤에 그때는 돈이 엄청 많아요. 그러면서 돈이 자꾸 붙어 들어와요. 언니한테도 돈이 들어와요. 네. 그리고 아직 여기에서는요 네. 변동을 하려면 할 수는 있는데요. 굳이 하지 말아라. 한 번의 변동수가 있었는데 놓치고 나서 그대로는 묻혀 있어야 돼요, 여기가. 지금 그래요. 네, 여기 한번 나가려고 했죠. 나가 주저앉았죠. 그죠. 그래서 그때부터 그럼 5년이에요. 그게 얼마 됐어요? 2년 됐어요? 2년 됐어요. 그죠. 그러면 아직 한 3년 더 해도 돼요. 네, 여기서. 2년 됐어요. 한 3년 더 해서 그 다음에 좋은 데로 변동하시면 돼요. 집은 보니까 뭐 올해 굳이 뭐 이사하거나 이럴 것도 없고요. 난 이 집도 실은 이사는 하고 싶어요. 근데 올해는 큰 변동이 없어요. 신랑이 안 움직이려고요. 그러니까 이 집은 아직은 놔두세요. 아직 놔두고 신랑 몇 살이에요? 신랑 이름이? 남편도 원래 문서는 있거든요. 저기 남편 하나 남편 그거 이름으로 하나- 된 거 뭐 문서가요 뭔가 움직이는 건 있어요. 근데 그거 움직일래 집 움직일래 그러는데 그러면 신랑 그거 움직여야 될 것 같아요. 남편 후는 문서 하나예요. 문서 하나요? 매매 하나예요. 그러면 매매가 되든 세를 놓든 임대를 새 놓든 놓으려고 네, 해요 지금. 그러면은 그거 해야 돼요. 그러면 얘를 팔을까요? 그거를 팔아도 돼요. 팔아도 돼요? 네, 팔아도 돼요. 팔기 조금 아깝고 시기상조예요. 거기가 지금 초 바로 앞인데 코로나 때문에 멈춰가거든요. 우선 임대를 냈다가요. 네. 올해 후반쯤 팔아도 돼요. 세입자 넣어가지고 네. 그렇게 해서 팔아도 돼요. 그래서 요번에 네. 아마 다음 주나 요번 1월 안에 이제 양력 1월 안에 등기는 할 거예요. 본인 앞으로. 그러니까 나한테 돈 달랄까봐 무서워. 나 돈이 일로 다 들어갔는데. 등기가 이제 넘어오는 거예요. 이제 대출 받아갖고 그죠. 그러니까 남편은 올해의 운에 보면은 문서가 있다고. 그러니까 이거 할까 이거 집을 할까 하니까 차라리 이걸 해야 신랑은 되니까. 아마 그거 하지. 그쵸. 이거 해야 돼. 어차피 그쵸. 안 할 수도 없으니까 문서는 네, 신랑 맞아요. 앞으로 문서는 하나래요. 네. 그래서 이걸로 해서 내 등기 이전하고 네. 그러고 나서 임대를 내야 돼요. 그쵸. 그러고 나서 연말쯤에는 안 그러면은 매매를 해도 돼요. 그렇고 나야지 내년에 집을 이사할 수 있어요. 근데 이게 매매를 안 하면 이사 못 해요. 그래요? 내년에도 이사 못 해요. 그러면은 2년 더 있어야 돼요. 2년 후에 이사하세요. 그러면.
2년 후에. 2년 후에 해도 돼요. 이제 집이 좀 오래됐어요. 오래됐는데 그래도 네. 조금 더 있어. 조금 더 오르면 가. 이제 올라가기 시작해요. 그러니까 네, 조금 맞아. 더 오르면 가라고. 그러니까 아, 왜 네. 잘못하면 손해 보려고 그래. 예. 지금 팔아버리면은 돈 얼마 못 받아. 근데 2년 있으면 더 오르는데 그때 더 건지고 가야지. 그러니까 있어도 된다. 아빠 말 들어. 네. 응. 네. 근데 내가 이렇게 얘기 안 해줬으면 엄마는 아빠 말 안 들어. 이씨, 나 하고 싶은데. 옮기고 싶은데. 하고 싶은 건 해야지 직성이 풀리거든. 근데 아빠 이것 때문에 이사도 못하고 나 좀 더 좋은 집 가고 싶은데 막 마음이 자꾸 새집 가고 들썩들썩. 싶어요. 그러니까 좋은 집 제가 가고 새 집이 싶은데. 자꾸 가고 응. 싶은 거예요. 자꾸 들썩들썩 하거든. 그러면 안 돼요. 네. 오히려 조금 참았다가 여기 사무실에서도 돈 더 벌고요. 네. 사업장에서도 이 집에서도 2년만 더 해서 돈 더 벌고. 제가 아까 그랬잖아요. 여기 한번 사업장도 옮길 뻔 했다가 주저앉았는데 2년 됐어요 했잖아. 그럼 올해 횟수로 그쵸, 3년 2년 될 됐죠. 거예요. 그렇죠. 그럼 2년 더 있다가 요거도 옮기고 이것도 옮기고 그러면 돼요. 아빠도 그때 가서는 요거를 팔든 어쨌든 해도 그때가 돈이 더 되고. 그래서 엄마는 2년 뒤에 내가 돈 많을 거라 했잖아. 갑자기 네. 우르르 들어와요. 아. 뛰어넘었으면 좋겠어요. 그러니까요. 그때. 갑자기요. 그냥 억 단위가 우르르 들어와요. 음. 그때까지 잘 참고. 엄마는 성질이 급해가지고 빨리 하려고 하고 싶은 거 하려고 손해 보더라도 하고 싶은 건 해야 돼 이거잖아요. 그렇죠. 지금까지 그랬잖아요. 그렇죠. 그래서 많이 엄마가 그렇죠. 조금만 더 침착하고 차분했으면 돈을 더 벌 수 있었는데 놓친 거 많거든요. 네. 그러니까 엄마는 어디 절에 가서 내 마음 수행하고 이거는 좋은데 무속인 선생님 전담으로 본인 담당하는 사람 한 명 해놓고 이거 팔을까요 살까요? 그 선생님 말 들으면 돈 되게 많이 벌어요. 아, 그래요? 언니한테 많이 들어와. 네. 근데 누구 말도 안 믿거든. 잘 잘 안 믿거든. 안 믿죠. 그래서 제 맘대로 하고 싶은 게 내 많아갖고. 마음에 가는 사람 한 분 정해놓고 그 네. 신령님한테 네. 빌어서 재수 주세요. 언니는 비는 만큼 돈이 들어오거든요. 그리고 심성이 곱고 착해서 신이 돕는다 그래요. 네. 언니는 나중에는 봉사활동할 사람이에요. 돈 많이 벌어서 혼자 잘 먹고 잘 사는 게 아니고 불쌍한 애들 돕는다든지 어르신 돕는다든지 그런 거 봉사활동 할 사람이거든. 전 그거 하고 싶었었어요. 그쵸. 예. 근데 하고 싶었었어요는 이제는 별 그게 없잖아. 이제는 왜냐면 조금 내가 벌어야 되겠다는 내가 욕심이 돈 생겼거든. 욕심이 생겼기 때문에. 근데 내가 있어야지 봉사활동도 하죠. 그쵸. 그러니까 그렇게 네. 하세요. 많이 벌어가지고 나중에 좋은 일 하세요. 그렇게 하면은 우리 엄마가 나중에 뭔가 또 할 일이 있어요. 아직도 그냥 이 부동산 영업이 아니고 큰 뭔가 시설을 하나 해놓고 거기에서 뭔가 저는 실제로 하고 싶은 게 나는 건물이 이렇게 조금 층이 올라가게 보여요. 그런 데서 네. 뭐지? 애들 상담해주고 네. 실제로 해주고 싶었던 거는 네. 무료 자원 네. 그거 상담해주는 거 있잖아요. 무료로. 힘든 애들이거나. 힘든 애들. 그러니까 청소년 방황기 애들. 우리 그런 언니는 애들. 그러니까 내가 보면 전 시설이라고 했잖아요. 사업장이 아니고 뭐냐 봉사활동 할 거라 했잖아요. 그러니까 보아원이는 청소년 보호센터. 그런 거 하고 싶어요. 그런 거 하면서 심리 상담도 해주고 애들 치유도 해주고 맞아요. 정말 밥도 먹이고 네. 그런 거 언니는 해야 될 사람이에요. 그거 할 아. 거예요. 그러려고 돈 많이 벌어줘요. 신에서도 도와주고 조상도 도와줘요. 언니 목표가 그게 꾸준히 가야지 돈을 많이 벌어요. 왜냐하면 우리 언니 사주에 그렇게 타고났거든. 많이 벌어서 많은 사람을 위해서 이롭게 쓰고 가라는 운명으로 타고났거든요. 근데 내가 많이 벌려고 하고 그걸 안 하려고 하면 돈이 안 벌어져요. 지금도 이제 길고양이들 따로 후원하기도 하고 밥도 사서 보내주고. 그러니까 해요. 우리 언니 지금 그래서 한 내가 달에 10만 심성이 원씩은 돕다 해요. 했잖아. 그리고 신이 돕는다고. 조상도 돕고. 네. 그러니까 그런 좋은 일을 하기 위해서 태어난 사람이에요. 그래서 나중에 고아원을 하든 청소년 보호시설 뭘 그런 거 하든 하고 싶었어요. 그런 거 해서 근데 엄마는 동물이나 짐승보다는 사람을 돕는 게 좋아요. 왜냐하면 전생에 가축의 업이라든가 축생의 업이 있는 사람은 그걸 하는 게 좋고요. 우리 엄마는 사람으로 인한 거. 내 선조에서도 보면 인간에 대한 업이 있어요. 그래서 그걸 풀기 위해서는 사람을 돕는 게 좋아. 지금은 하는 거는 하시고요. 큰 돈 아니니까 또 하시고 그러면서 나중에는 그런 시설을 하나 차려가지고요. 그런 일을 하면서 본인 혼자 이렇게 보면서 뿌듯해하고 좋아할 거예요. 그런 것도 하고 싶었고. 그렇게 멋있게 살아야 돼요.
좋은 거, 일 하면서. 제가 그런 것도 하고 싶었고 응. 어떤 거는 절 같은 데서 이런 거 물품 같은 거 있잖아요. 그런 거 뭐 이거 염줄도 팔고 네, 막 그런 이런 것도 거. 하고 싶었었어요. 저는 시설 차려놓고 네, 전통 찻집 하면서 네. 그런 거 팔고 절 용품 파는 거 하면서 거기서 수익 나오면 또 좋은 일 하고. 후원하고. 그렇게 해요. 그것도 좋다. 그거 딱 맞아요. 네, 그리고 우리 저 그런 언니도 것도 하고 싶었거든요. 빌고 살아야 되고 하기 때문에요. 잘 맞아요. 아, 그렇게 하시면 돼요. 그리고 건강도 크게 문제는 없고 한두 번의 고비는 지나갔으나 또 한 번의 고비가 61세 여운이 꾸준히 정기 검사하는 거 그런 거 예. 잘하고 몸을 따뜻하게 하고 챙기는 것만 잘해도 돼요. 근데 이명이 있어요? 이명은 없어. 이명은 신랑. 아, 그러니까 신랑이 이명이 있어요. 어. 군대 갔을 때 잘못 맞았대요. 아. 그래서 신랑이 그 이명이 좀 심해서 고치려고 고생 엄청 그러니까 했는데 지금 못 고쳤어요. 이명 소리가 나오는데 신랑이에요. 신랑 이명 고칠 수 있어요. 어떻게? 이게 정신적인 스트레스나 놀랐던 거 그리고 원래 성격이 보니까 꼼꼼해 예민하고 예민하고 거기에서 오거든요. 신랑은 일단은 뭐 마음을 편하게 해줘야 되고 그게 있지만은요 마음 편하게 가지라고 한다고 마음대로 안 되잖아요. 네, 그렇죠. 근데 선녀님이 고칠 수 있다는데 아빠가 이게 좀 심했다가 좀 덜했다가 그러거든. 그리고 어떨 때는 이제 좀 괜찮아 나아졌나 했다가 한 3개월 지나면 또 그러거든요. 아빠 한쪽 귀를 못 듣는 것 같아요. 그러니까 이게 주기적으로 와요. 근데 병원에서도 이제는 손 쓸 수 없다 하거든요. 근데 이거는 신명에서 고쳐줄 수 있어요. 할아버지가 고쳐줄 수 있어. 병원에서 고칠 거 아니에요. 그리고 산신에 탈이 있어요. 여기 집안에 산소 손댄 거 있다고 이장 시댁에 들어봤어요? 모르겠어요. 모르겠어요. 산소 잘 안 가죠? 저 잘 안 가요. 그리고 이쪽으로 잘 모르죠. 시댁 쪽에 뭐 산소라든지 시댁의 산소가 근데 이렇게 갈라져 있어요. 두 군데래요. 그러니까 갈라져 있어. 여기도 있고 여기도 네, 있고. 그렇대요. 근데 꼭 하나는 우리 뭐 납골묘야 공동묘지야 그런 것처럼 있잖아요. 어떤 아버지. 그쪽으로 아버님. 보여요. 네. 아버님이 공동묘 공원 묘지에 있어요. 아버지 좀 일찍 안 가셨다? 일찍 갔었어요. 그쵸? 신랑 군대 있을 때 갔었어요. 그쵸? 나는 내가 볼 때는 아버지가 가시고 그걸 아빠가 이걸 받은 거예요. 아니요. 아 그런가? 신랑이 군대 있을 때 다쳤대요. 길을. 그러니까요. 아버지 영향이라고. 신랑 군대 있을 때 아버지 돌아가셨다고요? 맞아요. 아버지 돌아가시고 그 상문 아버지의 직위를 받아서 이게 뭐 맞아가지고 이명이 와버린 거라니까. 그래서 아버지를 제대로 풀어드려야 돼요. 이제 이거는 병원 가서 고칠 게 아니고 조상을 풀어야 되는 거거든요. 신랑 몫으로 신랑 건강하게 해주세요 하는 거 이명 이게 별거 아닌 것 같지만 엄청 이게 스트레스거든요. 맞아요. 또 찝찝하고 늘 뭔가가 짜증나고 얼마나 답답하겠어요. 그래서 이거 고치려면은요 아버지 시아버지 오대가지고요 태워드리고 하는 거 있어요. 간단하게라도 하는 거. 남편 몫으로 다른 거 언니 뭐 제수 주세요 이런 거 말고 남편 몫으로만 해서 이 아픈 거를 고쳐주세요 하는 거 기도 올리는 거 있어요. 그렇게 해서 와야 돼요? 아니요 안 와도 돼요. 그렇게 해서 시댁 쪽에 왜 산신의 탈이라 하냐면은 원 본산이 있는데 옛날에는 우리가 선대 위에 밑에 조상부터 이제 내려오는 산소가 있잖아요. 있어요. 선산. 네. 거기에 원래 시아버지가 들어가야 되는데 못 들어갔단 말이에요. 맞아요. 그리고 이쪽으로 공동묘지처럼 이쪽으로 빠졌단 말이에요. 네, 아버지만. 이 터 자체가 여기에서 그러니까 아빠하고도 안 맞고요. 그리고 아버지가 산신에 그러면 어떻게 보면 내 집안에 집안 식구들이 사는 집이에요. 내 선사는 그죠? 집안 어른들 다 있잖아요. 네. 거기에 못 들어갔다는 건 이 산신에서 아버지를 쳐낸 거거든요. 너 들어오지 마, 우리 집에 오지 마 한 거거든요. 아버님이 나쁜 짓을 하고 꼭 뭐 그랬다고 그게 아니라 자기 사주에 그게 있었는 거예요. 아니면 어떤 업이 있어요. 아버지의 그 업을 풀고 나야지 아빠 이명 귀가 나와요. 아버님이 젊어서 가셨으니까 뭐 죄를 지어봐야 얼마나 적겠어, 그죠? 근데 아버지가 아파서 암으로 가셨대요. 네. 그러니까 아버지가 꼭 나쁜 짓 했고 뭐 이래서 산신에 못 들어간 게 아니라 아버지 자리가 없었던 거예요. 그 산에. 혈자리를 보고 지간이 와서 하잖아요. 내 아버지가 들어갈 자리는 없었는 거예요. 그러면 산신에서 문을 닫아버린 거거든요. 아버님 돌아가실 때요. 상문이 있었을 거예요. 이 집안에. 모르죠. 결혼하기 전이니까. 결혼하기 전이니까. 네. 분명히 이 집안에 상문이 있었어요. 그래서 그 상문 바람에 아버지가 오히려 그 산신에 못 들어가고
아버지가 밖에서 상문을 달고 들어왔든 그러면서 아팠던 것도 있고 하다 보니까요. 빨리 가신 거예요. 그래서 그 몫으로 아버지 몫으로 여기는 진옥이 굿을 해주면 좋아요. 아버님 몫으로. 아버님만 그렇게 해서 우리 남편 건강하게 해주세요 하는 몫으로 하는 게 좋아요. 그러고 나면 남편이요 되게 건강해지고요. 귀, 이명 고칠 수 있어요. 좋아져요. 그러면 정말 이게 병원에서 안 된다 했는데 한쪽 귀가 안 들리는데 이걸 어떻게 고칠 수 있지? 솔직히 의문이잖아요. 그렇죠. 왜냐면 제가 한 1년 넘게 약을 해서 먹였었거든요. 그래서 간이 또 나빠졌고 그걸 너무 오래 먹어가지고. 그러니까요, 네, 남편은 고생 많이 했거든요. 그래서 사실은 이해가 안 될 수 있어요. 그런데 병원에서 못 고치는 걸 고치는 게 여기예요. 신령님에서. 네. 그리고 아빠가 원래 사주에 뭐 골병이 들어서 아니면 일하다 다쳐서 이런 병원 가야 돼요. 이건 조상탈, 산소탈이거든요. 이걸 잡고 나면 원고를 풀고 나면 아빠가 고쳐지는 거예요. 그때부터 해서 이 시댁의 아버지가요 되게 많이 도와줘요. 또 한이 많아. 아버지가 미안한 게 많고 잘해준 게 없고 우리 아들 불쌍하고 가엾다 이게 많아요. 그래서 자기가 제대로 뭔가를 물려주지도 못했어. 근데 내가 볼 때는 시아버지가 마음이 좋았던 분이라고 보여요. 네. 시어머니는 좀 별로 나빠. 시어머니 별스러워요. 좀 시어머니 좀 별스럽고. 그러니까 좀 별로 나빠. 신랑이 근데- 시어머니 닮았어. 그래서 음. 좀 별스럽고 그러니까요. 그냥 깔끔하고 음. 그냥 부지런해. 그래서 옆에 사람을 불편하게 하거든요. 네. 아버지를 닮았으면은 남편이 좀 유유하게 살았을 거예요. 편하게. 근데 본인도 본인 가슴 치고 불편하게 살고 힘들게 살았거든. 맞아요. 그래서 그 시아버지를 한번 제대로 그 젊어서 가신 것도 한이잖아. 또 아파서 가시고 했으니까. 68에 가셨대던데. 근데 군대 있을 때니까 되게 일찍 익은 거잖아요. 그쵸. 막내예요. 60 몇이라면 68 옛날로 이야. 치면 그렇게 뭐 젊은 나이 아니에요. 요즘으로 치면 젊은 나이고. 그리고 신랑이 군대 있을 때 같으면 신랑은 가슴에 아버지에 대한 애환이 많죠. 아버지 된 기억이 신랑은 별로 없어. 기억은 별로 없는데 애환. 네. 왜 내 아빠라는 그늘이 없고 본인이 뭔가를 책임져야 했고 말은 안 하지만 이 사람이 속으로 생각을 엄청 하는 사람이란 말이에요. 그래서 일찍이 내 부모를 잃은 거잖아요. 그렇죠. 그러니 본인이 신경 쓸 것도 더 많았을 거고 모든 건 귀신 탓, 조상 신랑이- 탓만이 아니에요. 내 마음의 것도 신랑이 있어. 마지노릇을 좀 해고 살고 싶어 해요. 그러니까 막내인데 그래서 모든 게 뭐 조상, 산소, 귀신 뭐 이런 음. 탈만이 아니라 그것도 있으면서 내가 살아온 환경의 것도 같이 플러스 됐기 때문에 사실은 남편은 되게 지쳐있는 사람이에요. 힘들거든요 지금 마음이. 그래서 이 신랑을 다시 한 번 더 추슬려주면 그리고 이명도 없어지면 살 것 같을 거예요 진짜. 그래서 남편이 그러면 일하는 것도 더 좋아지고요. 조상에서 도와주면서 돈벌이가 더 돼요. 근데 그게 어디로 오냐. 아빠는 어차피 고정적이에요. 월급이에요. 엄마한테로 와요. 언니가 굳이 나 뭐 이거 영업 잘 되게 해주세요. 돈 벌어주세요. 안 해도 시아버지 이렇게 해드리고 남편 병 고쳐놓고 그러면은요. 저절로 일이 더 잘 돼요. 아 그래요? 네네 그러시면 돼요. 그리고 올해는 언니가 운도 괜찮고 이제는 돈 벌 운도 왔고 언제 할까요? 내일 그러면? 뭐 하는 거야. 마음이 뭐 빨리 하시고 싶으면 빨리 하시면 좋아요. 할 수 있으면 빨리 하시면 좋죠. 왜냐하면 아픈데 좀 기다려 하는 것보다 빨리 병원 가서 치료해 주는 게 좋잖아요. 아니 오늘 아침인가 어제 아침인가 세수하다가 제가 그 영감이라든가 스치는 딱 그 순간의 생각 같은 게 아침에 씻을 때 아니면 설거지 할 때 그게 이렇게 필이 올 때가 있어요. 그쵸. 근데 오늘 아침인가 어제 아침인가 세수하다가 올해는 뭐 제목을 뭘로 해갖고 구슬 한번 해야 되는 거지? 내가 어머 미쳤는가 봐. 제가 오늘 어머. 그랬어요. 근데 또 여기 와서 이렇게 상담하면서 이 얘기를 들으려고 그렇게. 예. 이게 내가 아까 그랬잖아. 무당 뺨 친다고. 지녀낸 얘기가 아니라 아니 그 우리 무슨 제목을 가지고 구슬 한번 해야 되는 거지? 아 참. 이 생각이 번뜩 들었어요. 제가. 그러니까 근데 원래는 목숨 왜냐면 운도 좋고 네, 언니가 네. 마음도 준비돼 있고 돈 벌 준비도 돼 있고 하니까 몫은 내가 볼 때는 남편 위해서고 시댁 몫인 거죠. 그러면서 아버지를 제대로 한번 풀어드리고 그러면서 돈도 더 벌어라 이거죠. 네가 안 한다고 돈을 못 버는 건 아니지만 아빠를 조금 아픈 걸 고쳐주고 시아버지도 달래드리고 하면서 이 조상님이 오시면은 우리 언니한테 더 재수를 준다 이거죠. 그만큼 고마워서도 그렇고
될 수 있으면 빨리 하실 수 있으면 하세요. 예. 하시는 게 좋아요. 아니면 또 내가 이명 소리가 왜 나오겠어? 남편을 위해서 이명 이게 나오는 거지. 그쵸. 남편 다른 건 아픈 거 없어요 보니까. 신랑 예. 간약을 계속 먹어요. 간이 안 좋아서 이거는 간약을 계속 먹고. 스트레스 많이 받으면요 간이 안 좋게 돼 있어요. 오래됐어요. 간약 먹고. 그러니까요. 시작한 지가. 그거를 내 조상의 영향 이건 아버지를 잘 풀고 나면 남편 건강해져요. 그래서 간이 좋아지면은 스트레스 덜 받고요. 피로 덜 느끼고 기분 좋아요. 예. 그러면 사람이 밝아져요. 그때 죽다 살았거든 신랑. 그러니까요. 그러니까 신랑을 위해서 내 남편 위해서 그리고 알고 보면 결국은 또 본인 위해서예요. 그렇죠. 돈 많이 벌고 본인 하고 싶은 거 할 수 있고 보람되게 살다가 갈 수 있는 거. 그렇죠. 예. 내가 이 세상에 태어났을 때 우리 언니는 옛날에 전생에 선녀였어. 하늘에서 내려온 선녀였어. 옥강상제 딸이었는데 예. 근데 그 업을 지르고 풀지를 못하고 죽었어. 그리고 이 세상에 아. 태어나가지고 다시 한 번 더 내가 탁고 가고 좋은 일하고 많은 사람 보살피고 그러고 오라는 기회를 준 거예요. 그러니까 언니가 선녀 같은 마음이 있어. 그래서 착해. 그래서 신령님이 도와줄 거예요. 신에서 많이 도와주고 조상에서 도와주고 대신 아빠한테 이런 거 하지 말고 그럼 잘해준 거야. 삿대질도 하지 말고. 아, 지금은 이제 성깔 죽어서 안 해요 그거. 예전에는 그래요? 했는데 그러니까 요즘은 안 해요. 이제는 또 나이가 있는데 하면 안 그러니까 나이가 있어서 돼. 지금 못 해요. 그래요. 엄마는 근데 굿을 해도 몫을 하나를 잡지만은요 꼭 두 개, 세 개가 돼. 희한하게 저는 욕심이 그러니까. 많은가 봐요 제가. 왜냐하면은 시아버지 풀어드리는 거 그러면 이제 남편 건강해지는 거 몫으로 만약에 들어가잖아요. 그러면 이왕이면 제 사업도 잘 되게 해주세요. 그렇죠. 또 그거는- 이왕이면 우리 아들도 잘 되게 해주세요. 그렇죠. 근데 그러려면은요 엄마는 되게 큰 곳 해야 돼. 한 번에 할 때 큰 곳을 해야 덕을 봐요. 조금 하잖아. 그럼 요거 따로 요거 따로 요거 따로 이렇게 해야 돼. 그래서 할 때 차라리 조금 크게 해서 언니는 시원하게 하는 게 좋아요. 그게 안 될 것 같으면 몫을 하나만 잡으세요. 하나만. 작게 구분 지어서 할 것 같으면 아버님 풀어드리는 것만 하면 진흙이고 그리고 어차피 진흙이도 하고 나면 남편 건강해지거든요. 네. 우리 엄마야 사업 재수는 사업 재수대로 아들 건 아들 거대로 이렇게 해야 돼요. 아니면 이걸 분명히 빌다 보면 여기에서 또 세 가지 빌고 여기서 세 가지 빌고 계속 그러면 나눠져요. 분산돼서 안 좋아. 할 때 차라리 좀 크게 하는 게 좋아요. 내 마음에 하나 몫을 못 잡을 것 같으면 크게 하고 안 그러면은 분산해서 하세요. 근데 언니는 하는 만큼 더 보는 분이에요. 비는 만큼. 그래서 그것도 한번 생각해 보세요. 네, 올해는 그래도 괜찮으시네. 뭐 크게 나쁜 것도 없고. 감사해요. 네, 돈 많이 버세요. 감사합니다. 네. 돈 많이 버는 게 제 소원이에요. 네. 요새 안 하는데요. 그러니까 요즘은 아니어도. 옛날에는 그죠? 싸울 때 그렇죠, 제가. 그냥 얘기하는 게 아니라 이씨, 이씨도 뒤질라 이러고 이씨 이러고 이렇게 삿대질하고 하는데 신랑한테 삿대질하지 말고